హలో, వెల్కమ్ టు షాస్ పరిన్. ఈరోజు మనం మెజెస్టిక్ చికెన్ ఎలా చేయాలో చూద్దాం. ఇవి మనకు కావాల్సిన ఇంగ్రీడియంట్స్. ఇప్పుడు ఒక బౌల్ తీసుకొని 2 కప్స్ మజ్జిగ యాడ్ చేసుకున్నాను. దాంట్లో వాష్ చేసి పెట్టుకున్న బోన్లెస్ చికెన్ 500 గ్రామ్స్ యాడ్ చేశాను. ఇది ఫింగర్స్లా కట్ చేసుకోవాలి. సో మెజెస్టిక్ చికెన్కి మంచి లుక్ ఉంటుంది అలా కట్ చేసుకుంటే. ఇప్పుడు ఇందులో 1 టీ స్పూన్ సాల్ట్ యాడ్ చేసి బాగా మిక్స్ చేయాలి. ఇది ఒక 1 అవర్ మనం మినిమం మ్యారినేట్ చేయాలి. 2-3 అవర్స్ ఉంచినా పర్లేదు, కానీ 1 అవర్ మాత్రం ఇంపార్టెంట్. ఇప్పుడు 1 అవర్ తర్వాత ఈ చికెన్ పీసెస్కి మనం 1 కప్ కార్న్ఫ్లోర్ యాడ్ చేయాలి. అలాగే 2 ఎగ్స్ యాడ్ చేసుకున్నాను. 1 టీ స్పూన్ సాల్ట్ కూడా యాడ్ చేసి బాగా మిక్స్ చేయాలి. ఇలా మిక్స్ చేశాక 2 స్పూన్స్ అల్లం వెల్లుల్లి పేస్ట్ యాడ్ చేయాలి. యాడ్ చేసి బాగా మిక్స్ చేసి రెడీ పెట్టుకోవాలి. ఇప్పుడు డీప్ ఫ్రైకి ఆయిల్ రెడీ పెట్టుకొని మనం రెడీ చేసి పెట్టుకున్న చికెన్ పీసెస్ని దీంట్లోనే యాడ్ చేయాలి. ఇది మీడియం ఫ్లేమ్లో కుక్ చేయాలి. మనకి మినిమం 5 మినిట్స్ పడుతుంది కుక్ అవ్వడానికి. లైట్ బ్రౌన్ కలర్ వచ్చిన తర్వాత మనం తీసేయాలి. కిడ్స్కి ఇలా నార్మల్గా ఈ రెడీ చేసి పెట్టుకున్న చికెన్ పీసెస్ని కెచప్తో ఇచ్చినా వాళ్ళు ఎంజాయ్ చేస్తారు. ఇప్పుడు కళాయి పెట్టుకొని 1 టేబుల్ స్పూన్ ఆయిల్ యాడ్ చేసి చాప్ చేసి పెట్టుకున్న వెల్లుల్లి యాడ్ చేయాలి. అందులో 3 మిరపకాయలు, కొద్ది కరివేపాకు యాడ్ చేశాను. ఇక్కడ మన మెయిన్ ఫ్లేవర్ మింట్ అంటే పుదీనా ఆకులు మంచి ఫ్లేవర్ ఉంటుంది ఈ డిష్కి. అది కూడా యాడ్ చేసి బాగా కలపాలి. దీంట్లో 1 స్పూన్ పసుపు, కారం, జీలకర్ర పొడి, ధనియాల పొడి, అలాగే సాల్ట్ కూడా యాడ్ చేసి బాగా మిక్స్ చేయాలి. ఇది కొద్ది దగ్గర అయ్యే వరకు మిక్స్ చేసి 1 కప్ కర్డ్ యాడ్ చేయాలి. బాగా మిక్స్ చేసి ఫైనల్గా 2 స్పూన్ సోయా సాస్ కూడా యాడ్ చేసి మనం రెడీ చేసి పెట్టుకున్న చికెన్ పీసెస్ని దీంట్లోనే యాడ్ చేసి బాగా మిక్స్ చేయాలి. అంతే, మెజెస్టిక్ చికెన్ రెడీ. ఇది మనం డిష్ అవుట్ చేసుకొని సర్వ్ చేసుకోవడమే. మెజెస్టిక్ చికెన్ ఇంట్లోనే మనం రెస్టారెంట్ స్టైల్లో ప్రిపేర్ చేసుకొని సర్వ్ చేసుకోవచ్చు. మీరు కూడా తప్పకుండా ఇంట్లో ట్రై చేయండి. ఎలా వచ్చిందో నాకు కామెంట్ సెక్షన్లో చెప్పండి.